동상일몽이라고 들어보셨나요? 못 들어보셨다고요? 그런데 광명시에는 있습니다. 동상일몽은 같은 자리에서 같은 꿈을 꾸고 같이 행동하는 것을 말합니다. 바로 광명시에서 마을 공동체를 꾸린 시민들이 같은 꿈을 이루기 위해서 공모사업을 제안하고 같이 행동하며 그 꿈을 이루어가는 것을 말합니다. 24개 공동체가 참여했는데 저희 공동체 광명하다도 부스 행사에 참여했습니다. 4월에 사업을 시작해서 그간 제작한 원광명, 광명 7동과 하안동 동네 한 바퀴 영상, 그리고 봄과 여름 드론 영상을 상영했습니다.